ষড়যন্ত্রকারী নিজেই নিজের কথা ফাঁস করলেন চাঞ্চল্যকর তথ্য দিয়ে। মাইয়াফোয়া মামু এক ডইল্যা মাদারচোদ দুনো বইন, বুঝ্যন? মাইয়াফোয়া মামু এক ডইল্যা মাদারচোদ দুনো বইন, বুঝ্যন? এগুন লারে ন মাতিও বাজি। হ্যাঁ। এগুন এক পুলিশের বিডিআরের জামাই লইয়ে এগুন মানে এক ডইল্যা। আঁই হইলাম, হদ্দে না, ইন আঁরা কেরে দিয়াম না, ইন কোর্টত দিম দে। না, ইন বউত বড় মাদারচোদ, মানে যারা ন ফারে দে, আর মাইয়াফোয়া ডেঞ্জার মাইয়াফোয়া, বুঝ্যন না, ইবা ন ফারে দে, হনো কিছু বাকি নাই। ও বাজি, এগুনরে মাই ন মাতিও বাজি, বাড়ি ঘর গেলে। বুধ হত্তুন নাসিজ্জে আঁরে এগুন লই জোড়াই দিল বাজি, আঁই নাই হনো কিছুত আউয়াল আখের কিছুত। বুধ বাজি, আঁই উগ্গো মরা মানুষ, হুশকে মানুষ। আঁই এডে খতম তারাবির লাই এডে থাকি। উদুদি আনলে আরে বছর কা বছর ম ইনি কি ফুসো গরিস ম। মামু ফারাঙ্গান দি ফেলিম নে, ফুসো গরিস। কিনি হবি তুই ফারাঙ্গান দি ফেলিম নে, ইতে মরি যাইবো গুনা। এ তোর কিছু নাই, আগাত নাই, গোড়াত নাই বেডা, তুই কিল্লাই উদুদি তার মামলা কাকান দস উদুদি। এগিন তুই লাফত ধরে বেডা, এগিন খোদার কি জোয়াব দিবি বেডা? এগিন বেডা, তোর তো ভুগন ন ফরিবো না বেডা। আঁরা তো এইল্যা কেউর লগে এইল্যা এইভাবে লাগি ন থাকি জীবনত। সত্তর আমি হইজ্জামি আজি বাইজ্জে খালি, খালি মিলি গেই। এগিন মাঝে তার কিনি কি ফুসো গরিম ম আল্লাহ, এগিন তারে আল্লাহ মরণ ফরিবো না, না দুনিয়াত থাই যাইবো গই। এগিন কিছু গইজ্জে দে ম আঁরে লই উদুদি। বাঁচাইয়ে উগ্গো বেডা, আঁরা বছর দিয়েছি, হাবা এসি তার দিয়ে তুই আবার বাঁচাইয়ে উগ্গো দিয়ে বেডা আসামি বা আর, হ্যাঁ? কি হতা বেডা, ইন আল্লাহর ফাঁস হয়নি। বাঁচাইয়ে ললে দেখা নাই, হতা নাই, বাত্তি নাই, হনো যোগাযোগও নাই। 14 তারিখ, হ্যাঁ, 14 তারিখ আঁই ভিডিও প্রোডাকশন বুতুরে। আর আতে বেগ্গিন মাই নাই, বেগ্গিন লন ন ফরিবো, বেগ। আর গোডা আওতায়, ভিডিওর আওতায় আঁই। হত্তুন ফগল চলতে মানে আনতে যে কেস কেন গইজ্জে দে, তে অইলদে দিন মজুর। তে আঁই বলে আঁর মসজিদে আঁর প্রতিষ্ঠাতা আঁরত জাগা দি আঁরত মসজিদত, হ্যাঁ, মেজরিটি পার্সেন্ট টিয়া দি আঁরত, বেগ্গিন আঁরত, চারগো আছে, তিন্নো আছে আঁরত। তুই এহন এডে আঁই বাঁচি যেতে চাইদ্দে 50 টিয়া চাঁদা চাই বলে, হতা না ম, রোজার দিন আল্লাহ, আল্লাহ না, আল্লাহর মামু এক ডইল্যা মাদারচোদ দুনো বইন, বুঝ্যন না, এগুন লারে ন মাতিও বাজি। হ্যাঁ। এগুন এক পুলিশের বিডিআরের জামাই লইয়ে এগুন মানে এক ডইল্যা।